హలో నమస్తే ఫ్రెండ్స్. ఈరోజు నేను తయారు చేసిన వాటర్ ఫౌంటైన్ని చూపిస్తాను. నేను ఎలా సింపుల్ అండ్ ఈజీగా చిన్నపిల్లలైనా చేసుకోవచ్చండి. వాటర్ ఫౌంటైన్ ఒక మోటార్ ఒకటి మనకు కావాలండి. ఒక మోటార్ ఒకటి ఉంటే మనకి వాటర్ ఫౌంటైన్ చాలా బాగా వచ్చేస్తుంది. ఆ మోటార్ అనేది మనకు బయట లోకల్ షాప్లో దొరుకుతుంది, తర్వాత అమెజాన్లో కూడా దొరుకుతుందండి. నేనైతే అమెజాన్లో కొన్నాను. నాకైతే 200 అట్లా చేంజ్ పడింది. బయట అయితే మీకు 150 రూపీస్కి అట్లా పట్టొచ్చు. దానికి మోటార్కి మనకు స్పీడ్ అండ్ స్లోగా పెట్టడానికి కూడా వస్తుంది. చేంజ్ చేసుకోవచ్చు. మీకు స్పీడ్ అంటే ఇంకా స్పీడ్, స్లో అంటే స్లోగా. ఇది మనకు ఫంక్షన్స్కి అయినా, తర్వాత చిన్న చిన్న పండగలకైనా మనము పెట్టుకుంటే చాలా బాగుంటుందండి. ఇలా చూడండి, నేను ఇప్పుడు ఎలా తయారు చేసినానో చూపిస్తాను. ఇదైతే మనకు వాటర్ బాటిల్ అండి. ఇది వాటర్ బాటిల్. దీనికి బ్లాక్ పెయింట్ కొట్టినాను. ఇది ఒక లిడ్ అండి. దీని వెనక సైడ్ నుంచి ఎంసీల్ పెట్టేసి హోల్డ్ చేసేసి పైప్ అతికిచ్చేస్తున్నాను. కింద ఇక్కడ మోటార్ ఉందండి. తర్వాత 2 దీపాలు ఉన్నాయి. ఆ దీపాలలో నేను శివుణ్ణి పెట్టేస్తాను. స్వామి కార్యం స్వకార్యం అన్నట్టు 2 పనులు అవుతాయి కదండి. అభిషేకం చేసినట్టు ఉంటుంది. తర్వాత పాజిటివ్ వైబ్స్ కూడా ఉంటాయి. వాటర్ సౌండ్ కూడా మీరు వింటే చాలా హ్యాపీగా అనిపిస్తుంది. ఇంట్లో మంచిదండి. తర్వాత మా ఇంట్లో ఉండేది ఒక శంఖము, తర్వాత బాతు, తర్వాత కలర్ స్టూల్స్. ఇది ఒకటి టబ్ అండి. దీన్ని కూడా బ్లాక్ పెయింట్ కొట్టేస్తాను. మీకు కనపడుతుంది. ప్లీజ్ అండి, లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ అండి. థ్యాంక్ యూ.